ธิดาลาวฉลองกันอย่างยิ่งใหญ่ เพราะว่ายอดวิวกำลังเดินทางมุ่งหน้าไปที่ 200,000 วิว ภายใน 9 มื้อเท่านั้น สบายดี FC แฟนคลับน้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งนี้ฝั่งนั้น FC ของเจบ่าวลาวทั้งสองฝั่งของ พบพ้อกันคลิปนี้ ฟังเสียงก็จะแตกต่างแหน่จักหน่อยหนึ่ง เพราะว่าเป็นไข้ เป็นหวัด เป็นไอ ท่านผู้ชม พากันไปตักหมอก ตักหมอก ไปหาปูหาปลา กินกันอยู่ริมน้ำจนว่า 3-4 โมงเช้า ตี 3 ตี 4 จึงได้นอน แล้วตื่นเช้ามาก็ เมื่อวานนี้เดินทางมาสู่เวียงจันทน์ มันก็เฮ็ดให้ร่างกายอิดเมื่อย ร่างกายได้อิดได้เมื่อย ได้อ่อนได้ล้าได้เพลีย มันจึงเฮ็ดให้เจบ่าวลาวรู้สึกบ่สบายนั่นเองเนาะ พบพ้อกันคลิปนี้ไปติดตามการเคลื่อนไหวของทีมงานศรีวิไล ในมื้อที่ผ่านมานี่ ปรากฏว่าทีแรกเขาก็คิดว่ายอดวิวก็น่าจะไปอยู่แสนต้นๆ แต่ปรากฏว่าปัจจุบันนี้เลยแสนครึ่งไปแล้ว เลยแสนครึ่งไปแล้ว ซึ่งเป็นเพลงที่สองของน้องธิดาลาวที่มียอดวิวลื่นไหลและก็ขึ้นไว เพลงแรกก็คือฮอดฝันข้ามโขง เพลงนี้จะเป็นเพลงที่สอง ปกติเพลงอื่นจะทะลุแสนในหลายเดือน แต่ว่าเพลงนี้ภายใน 8-9 มื้อนี่ มุ่งหน้าเข้าสู่ 200,000 ไปแล้วเนาะ มื้อหนึ่งสองมื้อจะขึ้นหมื่นหนึ่งนี่แหละ สองมื้อขึ้นหมื่นหนึ่ง ตอนนั้นมื้อละหมื่นบ่ตอนนั้นน่ะ ซึ่งมันเป็นปรากฏการณ์ที่มันมาถูกทางอีกแล้วเนาะ แต่เหนือสิ่งอื่นใดเนาะ ขนาดมันยังบ่ทันฮอด 200,000 วิวเทื่อ กำลังมุ่งหน้าขึ้น 200,000 วิว แต่ทีมงานศรีวิไลก็คือว่านี่มันเกินความคาดหมายของพวกเฮาแล้ว ก็เลยพากันเฉลิมฉลองอย่างยิ่งใหญ่ เฉลิมฉลองอย่างยิ่งใหญ่ ธิดาลาวพาเอื้อยๆ อ้ายๆ พ่อๆ แม่ๆ อยู่บ้านศรีวิไลนี่แหละ ที่อยู่ทางฝั่งลาวนะ พากันไปกินอีหยัง กินหมูกระทง กินหมูกระทะอยู่ทางฝั่งลาว เฮ้ย ไปกินอยู่ฮ้านหรูฝั่งลาวแม่ มีเอื้อยอ้าย เอื้อยพี่ฟ้า อ้ายมังกร พ่อภูแม่เพิ่งซั่นตั๊ว กินกันแล้วก็เว้านัวหัวม่วนได้เอ่ยถึงคุณลุงสมุทรปราการพร้อม และบ่ฮู้ว่าเป็นของคุณลุงสมุทรปราการ เพิ่นให้รางวัลหรือบ่ หรือว่าแนวใด อันนี้ข้อยก็บ่แน่ใจเด้อทุกคนเนาะ คันถ้าเป็นก็โอ้ย ก็ถือว่าเป็น FC คนหนึ่งแหละ ที่ฮักธิดาลาวแบบบ่มีข้อแม้ ฮักแบบเหนียวแน่น ให้ทุกครั้งที่สมควรที่จะให้ โอ้โห ก็ถือว่าโชคดีนะ มี FC แบบนี้นะ มีน้อยก็ซ่างมัน ก็เฮาก็ดีใจ คันไปมี FC หลายแล้วมีแต่ตัวปัญหา สร้างแต่ประเด็นดราม่า เฮาบ่เอา มี FC น้อยแล้วมีคุณภาพแบบคือคุณลุงสมุทรปราการนี่ ก็ถือว่า บ้านศรีวิไลนี่สุดยอด ทีแรกก็ว่าเจ๊ลอยเลี้ยง เจ๊ลอยเลี้ยง เจ๊ลอยก็บอกว่า หักเอาเงินในบัญชีของพ่อภูแม่เพิ่งหั่นล่ะ ว่าซั่นเด้ บัดลงไปลงมาเลยคือพากันขอบบุญขอบคุณคุณลุงสมุทรปราการยกใหญ่ นั่นหมายความว่าจั่งใด นั่นหมายความว่าครั้งนี้ก็เป็นคุณลุงสมุทรปราการ เป็นผู้เลี้ยงหรือบ่เนาะ หลายคนก็อาจจะสงสัยในคลิปนี้คือมืดๆ แหน่จักหน่อยหนึ่งว่า ไฟฟ้าจักมันเป็นหยังดับ ไฟฟ้าบ่มาน่ะ ข้อยก็งึดเด้นี่ อยู่ๆ ไฟดับ ตื่นเช้ามาละดับเลย หรือมันเป็นอีหยังวะ คันว่าช่วงสายๆ บ่ายๆ นี่อยู่บ่ได้แล้ว เดี๋ยวเลาะหาอาบน้ำลิ้นเท่านั้นแหละเนาะ เอ้า บ่เว้ายาวท่านผู้ชม ให้ทุกคนไปชมภาพบรรยากาศวินาทีธิดาลาวพาทุกคนไปเลี้ยงเฉลิมฉลอง 156,000 กว่าวิว ตกตอนแลงนี่น่าจะทะลุละ 160,000 วิวแล้วล่ะ ไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป เจ๊ ฉลองอิหยังมื้อนี้เจ๊ ฮอด 1.5 ค่ะ 1.5 หยังล่ะ แสนค่ะ เพลงหยัง วัทยาสูค่ะ ผู้ใดเลี้ยง เจ๊ละเนาะ แม่เพิ่งค่ะ ก็ยังไงแม่เพิ่งเป็นคนจ่ายเงินเองค่ะ เจ๊ร้อยแล้วเนาะ บ่ค่ะ แม่เพิ่งจบค่ะ หักออกจากบัญชีเงินฝากมันบ่เนี่ย ค่ะ โอ้ย ตอบแบบเต็มใจได้ งวกไก่งวกผัวก่อนค่ะ อร่อยมากค่ะ วันนี้สุกี้ตี๋น้อยฉลอง ดฉลอง 150,000 อภินันทนาการจากคุณลุงสมุทรปราการนะคะ จับจูด จับจูดอีกแล้ว ขอบคุณคุณลุงสมุทรปราการมากๆนะคะ ขอบพระคุณทุกการเมตตาของคุณลุงสมุทรปราการมากๆนะคะ คุณลุงบอกว่าโทรศัพท์แบตเบิดบ่ได้เบิ่ง อ้าว แล้วโทรศัพท์แบตเบิดเพิ่นสิเว้าได้จังใดเพิ่นก็นี่อยู่ เอ้ย แบตเบิดแล้ว แบตเบิดแล้ว แม่ขอบพระคุณจากใจอีหลีนะคะ ท่านที่ไม่ได้เข้ามาทำอะไร จักสิอยากหน่อยอยากหลายส่ำใด ข้ามฮอดโขงมาติ เอามันกินได้สิฮอด คุณลุงสมุทรปราการว่า มา เดี๋ยวคุณลุงจัดให้ ออนเซิน พี่วันคะ ขอบคุณคุณลุงสมุทรปราการนะคะ เอา ขอบคุณคุณลุงสมุทรปราการ เอา เด็กน้อยซุ่มมื้อนี้แหม เห็นบ่ทุกคน อันนี้คือสิ่งมหัศจรรย์ที่มันเกิดขึ้นนะ การที่เป็นศิลปินได้ มีโอกาสมีเพลงเป็นของตนเองแล้ว ก็บ่หมายความว่าคนคนนั้นจะโด่งจะดัง ถ้ามันบ่มีบุญบารมีมาช่วย มาเกื้อมาหนุน มันก็เฮ็ดให้บ่มีฐาน FC แฟนคลับหลาย มีหลายคนที่มีเพลงเป็นของตนเองหลายเพลง หลายอัลบั้ม แต่ชื่อเสียงกระแสก็ยังบ่เด่นบ่ดังส่ำน้องธิดาลาวด้วยซ้ำไป เฮาก็เห็นมาหลายคนแล้ว ตั้งแต่อดีตจนถึงปัจจุบัน แต่อันนี้น้องธิดาลาวก็ค่อนข้างว่าเป็นคนที่มีบุญ คนที่มีบุญหลายเนาะ บุญหลายสายยาว มาบวกใส่พ่อผู้แม่เพิ่ง ก็เป็นคนที่สร้างบุญสร้างกุศล เอื้อเฟื้อเผื่อแผ่ มาอยู่นำกันแหละ มีแต่การเกื้อจุนหนุนส่งกันเด้ท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้น ก็อยากขอฝากฝังเอาไว้ส่ำนี้ ก็ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญก็อย่ากดข้ามโฆษณา FC แฟนคลับท่านใดมีคำตำหนิติชมคำคิดคำเห็นแนวใด เกี่ยวกับเรื่องราวเหล่านี้ก็สามารถส่งข่าวมาทางใต้คอมเมนต์ได้ โดยเฉพาะคืออยากให้ทุกคนนะมาเบิ่ง 1,000 2,000 วิว แต่คนคอมเมนต์นี่นะ สามสี่คอมเมนต์ คันกรณีว่าทุกคนมาคอมเมนต์นำกันนี่ ข้อย 2,000 วิวนี่ ข้อยขอจัก 100 คอมเมนต์สินะ ก็พอดีอกดีใจเนาะ มันจึงสิเฮ็ดให้ AI มาดันช่องเจบ่าวลาวขึ้น ช่วงนี้เนี่ยก็ถือว่าเห็นพ่อๆแม่ๆพากันมากดไลค์กดแชร์แล้วก็กดคอมเมนต์มาหลาย เห็นยอดวิวก็ถือว่าขึ้นไวอยู่ทุกคน อาจจะบ่มากมายก่ายกองนะ เป้าหมายข้อยคือคลิปหนึ่งอยากได้จัก 1,000 วิวหมดทุกคลิปก็พอแล้วเด้อทุกคนเอ้ย คันเกินกว่านั้นก็ขอขอบบุญขอบคุณ พบกันใหม่ในคลิปหน้ากันแล้วกัน บ่เว้ายาวเนาะ สิเป็นเรื่องราวใดให้ติดตามตอนต่อไป สบายดี